도내 연간 출생아 수가 10년 만에 32.5% 감소한 것으로 나타났습니다. 통계청이 발표한 통계자료에 따르면 지난해 도내 출생아 수는 8,351명으로 지난 2008년 1만 2,373명보다 32.5% 감소했습니다. 농가 인구도 20만 명에서 15만 4천 명으로 23%나 급격히 줄었습니다. 반면 65세 고령 인구의 비율은 2009년 33%에서 지난해 42%로 9%가 증가해 고령화 현상이 심해진 것으로 나타났습니다.